你這輛買啊，救護車啊。無樣樣个分人吊上去。兩個人來分人罵。啦啦啦啦啦啦啦。啦啦啦啦啦啦啦。啦啦啦啦啦啦啦。啦啦啦啦啦啦。啦啦啦啦啦啦啦。啦啦啦，啦啦啦啦。𠊎今下了，賣卡拉OK唱歌个樣去，學唱歌。人下自家去，毋好哈。賣卡拉OK人自家去了，人出下去了先有頭，人下去徛下去了。唱番人歌，𠊎先試過唱番人歌。你看𠊎行路中心啊，去。你看哦，𠊎行路中心啊。其實𠊎行這兜係毋著哦，你了。這兜係乜有單車行个啊。啊，這兜，這兜係人行个，這兜，這兜係人行个，這兜係人行个，這兜單車行个，這分腳車行个，你了。像你行這條路下，你分該腳車撞到咧，佢二煞啦，佢無煞啦，你了。啊，運煞都係馬路咧，都係車行个。像你這，你踩單車咧，你踩出馬路下，該摩托會搣到你下，啊，佢無煞啦，二煞啦，你看到啦？腳車。你看到啊，香港个交通規則咧係分到清清楚楚，你了。該人咧都行這條路啊。該車都行這條路啊，該摩托都行恁條路啊，你了。所以香港這毋會講有交通意外啦。交通意外都係佮車交通意外，毋會佮人啊，毋會佮人單車恁樣。其實𠊎到𠊎屋咯，朋友，𠊎買盡多東西啊，去鋪頭買。你知𠊎老公還買去鋪頭買六合彩啊。六合彩你印尼講麼个吼？都係買哦。屬於係賭繳啊，你知啊？Tapi香港都賭六合彩，六合彩係中到係勁抽哦，朋友，係中到係勁抽，你知啊？嘿嘿。先生，哎呀，𠊎撳了个，你買樹吼，你毋知買樹啊？荔枝樹啊。你看人家騎腳車係毋係騎該條路啊？係啊。你看到人家騎腳車係毋係騎這條路啊？你看啊。係啊。啊，這兜行人啊，這行腳車个。你看到啊？𠊎到𠊎屋咯。拜拜哦，朋友。今日哦，udah sampai rumah。啊，這乜摩托fit啊，嘿。你話香港無摩托fit，有了。Tapi少，你看該摩托fit像放个去。啊，這兜有摩托fit。了，tapi恁少啊，恁少盡多，你恁少个。這都盡多摩托fit啊，分你看啊。啊，有看到摩托fit啊？有看到啊？有看到摩托fit啊？啊，這係印度人啊，嘿。這係印度人啊，你聽。印度啊啦。印度人啊。40萬金了哦。 然後咯，可以不了哦。 𠊎毋會叻哦，朋友家，恁無頭緒叻到，去點香草，喝下去啊，去。自家乜會無散，哎，你看這麼哦，這麼啊，臭皮天啊，臭皮天啊。你印尼講麼个雞屎天哈？這雞屎天啊，去。這係雞屎天哦，雞屎糖啊，去。做粄个雞屎糖啊。Tapi盡香啊，人家講佢臭啊，臭盡香啊。雞屎糖啊，做粄啊，去。雞屎糖。Tapi𠊎鼻盡香，有人講盡臭。拜拜哦，朋友，𠊎到𠊎屋咯，𠊎毋會叻咯。哈？啊，你還有泡，你看哈。嗱，雞屎糖啊，去。這係雞屎糖啊，你聽。雞屎糖啊。做粄个啊，去。雞屎糖做刀切粄个，你聽。做刀切粄呢，乜有一兜，一兜椰漿去做會強食个啊。乜兜椰漿去做啊。哈？你看到啊？雞屎糖啊。Tapi𠊎票盡香。喂，你兜這東西乜賣啊？你兜這東西乜賣啊？這東西分人救火个啊，可以像你會火著樣，像樣形會火燒屋下，啊，這係救火个啊。這東西下係水龍隊个，你這印尼講水龍隊下，啊，這都分人救火个啊。所以香港个火燒屋這全班搞事這樣啊。佢有架無有，有架無有大大隻个水龍，佢無多人，無多人一隻啊，該得一隻，搵得一隻，搵得一隻kan。啊，這隻啊，這兜都兩隻哇，目珠看到都兩隻哇。過來啊，該還有隻，你看啊，該有隻kan。所以香港地方呢，還有間好多呢，這設備啊，你了，這設備好啊。𠊎事實𠊎今天反正你棵樹會大棵个，你看你棵樹會大棵个去。人家講樹大好遮陰啊。樹大好遮陰啊啦。喂，𠊎biasa燒香在這位啦。𠊎biasa拿香來燒在這位啦。啊，這兜啊，你有啥用到啊？啊，這燒香啊。企出馬路都毋怕。拜拜，𠊎得屋咯，朋友。拜拜了，搞笑了。無點相吵了，恁笑个啊。毋係自家生死還講無打理咯。電電吱吱啊，像像个電子嘛。呀，人相吵，人相吵打理你个生死還講啊咯。該个電子嘛，tapi𠊎想阿姆恁厲害去，加無加連啊了阿姐啊，講話恁厲害去，自家講恁多，等佢冷分佢一句个哩，分阿姆，分个連啊，分个連啊了阿姐，一句都買單買忒去去，分等係，炒米紙牌吼。炒米大烏白。恁人幫不得分到鐳佢咪從好。這買，分人家買飯呀。你有啥愛買買飯，買買飯呀？佢這有單啊，這送外賣你這。送外賣啊。你愛買買飯，愛買買飯，你打電呢，就會送了啦。Hello。準備收工啊？哦。但係我仔喺度，你買嘢哇？佢買哦，加網購哦。今下了，盡多人用網購，你知道？網購買東西了，第一个便宜。第一个便宜。𠊎細裡頭，𠊎頭腦碰碰。第一，這个便宜。第二，這盡方便。買東西咧，你打電去，佢會佮你愛買買，佢有隻圖分你看。你執執執執，𠊎愛買愛買，買个size，佢會寄來分你，辦來就搞掂。至少𠊎今日𠊎聽你恁好落去，毋會講。到屋咯。Dah sampai rumah，拜拜。拜拜。